마인크래프트 알레리 키캡 클레이를 던져주고 키캡 모양을 만들어줘서는 실패한 건 버리고 다시 한 땀 한 땀 만들어줄게요. 수학적으로 접근해서 48개 만들어줘서요. 세상에서 제일 강한 본드로 붙여줄게요. 나무도 꼭 올려줘요. 알레이가 등장했어요. 춤을 살아가는 푸른색 꼬마 알레이. 알레이는 잡혀도 아이템을 떨어뜨리지 않습니다. 눈은 정말 중요하니 숨 참고 그려줄게요. 역시 귀엽고 귀여워. 알레이는 공중에 떠있어야 제맛. 플러스 축을 붙여줄게요. 새로운 시도입니다. 유비레진으로 굳혀주면 알레리 키캡 완성. 너무 귀여워. 다음 시간에 봐요. 안녕.